뭐 저희 아버님이라든가 뭐 저희 장인어르신 같은 경우는 이제 본인께서 코골이가 있다는 걸 알고 아무래도 연세가 있으신 분들은 그 수면 무호흡증에 대한 공포가 있으세요. 실제로 수면 무호흡증이 굉장히 무섭거든요. 젊었을 때는 모르는데 나중에 나이가 들어서 이제 심폐 능력이 떨어지고 했을 때는 수면 무호흡증 때문에 실제로 갑자기 이제 비명 행사하시는 경우도 있고 해가지고 나이가 드신 분들은 이제 그런 거에 대한 좀 감수성이 좀 높기 때문에 제 주변에 이제 가족분들은 이제 이런 게 있어 라고 하시고 이제 오셔서 이제 직접 받으시고 이런 경우도 있기는 합니다.